ខ្ញុំបាទឡាយសាមៀនសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលបានផ្សាយផ្ទាល់តាមរយៈវិទ្យុសារិកា FM 106.5 រាជធានីភ្នំពេញវិទ្យុ 95.5 ខេត្តសៀមរាបវិទ្យុ 105.75 ខេត្តបាត់ដំបងវិទ្យុ 98.25 ខេត្តកំពតនិងវិទ្យុគិរីដងរែក 90.25 ខេត្តឧត្តរមានជ័យជាទីមេត្រីមេតិការព័ត៌មានសំខាន់ៗសម្រាប់ថ្ងៃពុធទី20ខែសីហាឆ្នាំ2014នេះរួមមានសង្គមស៊ីវិលវិភាគផ្នែកច្បាប់ថាបទចោទលើតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិមិនមានធៀបសមគ្រប់គ្រាន់ឡើយបាតុករខ្មែរថាការបដូរអាយកៈរដ្ឋទូតវៀតណាមមិនអាចជាថ្នូរនឹងការមិនសំទោសនោះទេរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់លំដាប់តទៅនេះខ្ញុំបាទឡាយសាមៀនសូមជូនព័ត៌មានពិស្ដាអង្គការសង្គមស៊ីវិលវិភាគផ្លូវច្បាប់ឃើញថាការចោទប្រកាន់របស់តុលាការទៅលើអ្នកតំណាងរាស្ត្រនិងយុវជនគណៈបក្សសង្គ្រោះជាតិទាំង8នាក់ក្នុងហេតុការណ៍ប៉ះទង្គិចក្បែរទីលានប្រជាធិបតេយ្យកាលពីថ្ងៃទី15ខែកក្កដាគឺមិនមានធៀបសមគ្រប់គ្រាន់ហើយជាចេតនាកេងចំណេញនយោបាយរបស់គណៈបក្សកាន់អំណាចរីការបន្តដោយលោកតាំងវីដាការលើកឡើងបែបនេះធ្វើឡើងក្នុងសន្និសីទសារព័ត៌មានស្ដីពីការវិភាគផ្នែកច្បាប់លើការចាប់ខ្លួននិងការចោទប្រកាន់អ្នកធ្វើបាតកម្មដោយសន្តិវិធីកាលពីថ្ងៃទី15ខែកក្កដាដែលរៀបចំឡើងនៅរសៀលថ្ងៃពុធនេះដោយអង្គការសង្គមស៊ីវិលចំនួន6ធ្វើការពាក់ព័ន្ធនឹងវិស័យសិទ្ធិមនុស្សនិងការបោះឆ្នោតពាក់ព័ន្ធនឹងបទចោទប្រកាន់ទាំងនេះប្រធានផ្នែកស៊ើបអង្កេតសិទ្ធិមនុស្សសមាគមអាត់ហុកលោកនីចារ្យាបង្ហាញការវិភាគថាទី1ការចោទពីបទដឹកនាំចលនាកុបកម្មគឺជាអំពើហិង្សាសមូហភាពដែលនាំឲ្យគ្រោះថ្នាក់ដល់ស្ថាប័នជាតិនិងប៉ះពាល់ដល់បូរណភាពដែនដីជាតិប៉ុន្តែជាក់ស្ដែងបាតកម្មដែលដឹកនាំដោយលោកស្រីមូសខួរគឺជាបាតកម្មអហិង្សាហើយហិង្សាដែលកើតមានឡើងគ្រាន់តែជាការសង្ស័យមួយដោយសារតែតំណាងរាស្ត្រទាំងនោះមានវត្តមាននៅទីនោះតែប៉ុណ្ណោះម្យ៉ាងទៀតលទ្ធផលនៃបាតកម្មនេះគឺក្នុងគោលបំណងទាមទារការបាក់ទីលានប្រជាតៃមិនមែនជាហិង្សាដើម្បីទាមទារការគ្រប់គ្រងដែនដីណាមួយនៃទឹកដីកម្ពុជានោះទេលោកបន្តថាការចោទពីបទញុះញង់ឲ្យមានអំពើឧក្រិដ្ឋគឺជាការផ្ដោតលើមធ្យោបាយរបស់អ្នកតំណាងរាស្ត្រក្នុងការញុះញង់ឲ្យមានហិង្សាតែអង្គហេតុពិតនោះគឺអ្នកតំណាងរាស្ត្រទាំងនោះមិនបានប្រើសម្ដីស្នេហ៍ឬមធ្យោបាយទូរគមនាគមន៍សោតតួណាមួយដែលជំរុញឲ្យមានហិង្សានោះទេពួកគេគ្រាន់តែប្រើប្រាស់នៅពាក្យស្លោកដើម្បីទាមទារការដោះលែងទីលានប្រជាធិបតេយ្យតែប៉ុណ្ណោះចំពោះបទចោទទី3ពាក់ព័ន្ធនឹងការផ្ដាំគំនិតក្នុងអំពើហិង្សាដោយចេតនានោះលោកនីចារ្យាយល់ថាការប៉ះទង្គិចរវាងក្រមសន្តិសុខនិងក្រមបាតកោគឺមិនត្រូវបានអ្នកតំណាងរាស្ត្រណែនាំឬជួលមកនោះទេទុយទៅវិញអ្នកតំណាងរាស្ត្រទាំងនោះបានព្យាយាមទប់ស្កាត់មិនឲ្យមានអំពើហិង្សាទៀតផងជុំវិញតលហីកនេះលោកនីចារ្យាយល់ថាបទចោទទាំង3នេះគឺមិនមានធៀបសមគ្រប់គ្រាន់ដែលតុលាការត្រូវលើកមកចោទប្រកាន់នោះទេហើយបទចោទទាំងនេះទៀតសោតគឺមិនស្ថិតក្នុងយន្តការតិការរបស់ក្រមព្រហ្មទណ្ឌនោះទេអញ្ចឹងនៅក្នុងច្បាប់បទកម្មបទល្មើសដែលកើតឡើងដោយធ្វើហិង្សាឬក៏បទល្មើសព្រហ្មទណ្ឌដែលកើតឡើងក្នុងព្រឹត្តិការណ៍បទកម្មបើបទកម្មជាបទកម្មហិង្សាទៅជាបទកម្មហិង្សាគឺអ្នកប្រព្រឹត្តបទល្មើសផ្ទាល់ជាអ្នកទទួលខុសត្រូវមិនមែនអ្នករៀបចំបដកម្មជាអ្នកទទួលខុសត្រូវទេលោកនីចារ្យាឲ្យដឹងដែរថាសង្គមស៊ីវិលនឹងបញ្ជូនការវិភាគផ្លូវច្បាប់ទៅសាលាដំបងរាជធានីភ្នំពេញដើម្បីស្នើការពិចារណាជំវិញការរកឃើញរបស់ខ្លួននេះនាយកប្រតិបត្តិអង្គការ Conference លោកគុលបញ្ញាយល់ថាការចាប់ខ្លួននិងការចោទប្រកាន់គឺជាចេតនាកេងចំណេញនយោបាយរបស់គណៈបកកាន់អំណាចទន្ទឹមនឹងនេះលោកគិតថាការបន្តកោះហៅអ្នកតំណាងរាស្ត្រនិងសកម្មជនគណៈបកសង្គ្រោះជាតិឲ្យចូលបំភ្លឺជុំវិញហិង្សានេះគឺគ្រាន់តែជាចេតនាប្រើប្រាស់ប្រព័ន្ធតុលាការក្នុងការបង្កភាពភិតភ័យដល់អ្នកគ្រប់គ្រងបកប្រឆាំងតែប៉ុណ្ណោះមូលហេតុខាងក្រោយនេះគឺរឿងនយោបាយហ្នឹងឯងហើយឥឡូវស្ថានភាពនយោបាយយើងត្រឡប់មានការស្រុះស្រួលគ្នាហើយធ្វើតែបង្កលក្ខណៈឲ្យស្ថានភាពនយោបាយនេះត្រឡប់មកវិញអបសើវិញហើយនៅប្រទេសខ្លះក៏គេអញ្ចឹងដែរមិនមែនមានន័យថាច្បាប់គិតពីច្បាប់ទេគឺថាពេលខ្លះក៏គេត្រូវមានការចូលនៅការតាក់ទងនឹងដំណោះស្រាយនយោបាយអន្តរាគមន៍ខាងនយោបាយស្រុះស្រួលគ្នាខាងនយោបាយហ្នឹង
สำหรับนโยบายปฏิบัติองค์การในฟิลิปปินส์ประเทศโปรยบารอมธาการบรรทออปราปราตลากาจีอปกรณ์นโยบายนี้อาจยังบรรดาลอยกระพริบเปลี่ยนบรรจบจำนวนนโยบายเงินหนึ่งร้องในการรวมลบอันเปลี่ยนปีเพื่อกี้นามวยหรือกรมนามวยในทางไข่ขมุกกระพริบเปลี่ยนจีไอกระซาดอกเกาะกลายมวยตัวถูกวิ่งคือท่าสกัดเพียบในขังครั้งนั้นแต่มีนทำมันสกัดซะจังกระพริบเปลี่ยนนี้สำหรับเพื่อนบารอมธาเงินหนึ่งเตยรวมลบดาวเหนือนามเนี่ยหรือก็กรมนามวยประตูใบจีจำนวนนโยบายตระบาบรรจบกล่าวกิจกรรมเพียงกับปูกาปิดไงตีมาภายปีขายกากระดาให้แนวดำเนินเรียกแต่งประปีรุกนังอยู่วิชุนมาแนตระบาดอกแรงกระไดตลาดการเลยตายแต่ซาการจับประกันตะเลแนตแต่งประใบแนนู่พร้อมแต่งบานจับคลุ้นอยู่วิชุนคณะปะสังครูเชียดจำนวนใบรุกปันแทนเตียดกาปิดไงตีปีขายเสห่าคือมุ่นไปดำเนินเรียกคณะปะประช่างโจสเพียกลายมกตลาดการกบาบรรทอกหาเมืองไตรนังสกามชนคณะปะนิปีรุกเตียดเอาโจบมพลื้นในสัปดาห์กลางกลอยนี่แต่ปอนังหังซาเหนือกบ่ายตีเลียนประจิตตะไตนู่ขยมตั้งวีดาวิวดีพนมเปิงปาตกอขมายได้ทเวปาตกรรมประชังแนะนำเปี่ยสถานทูตเวียดนามอาอังถาพวกเกมันบอกบ้องการเตรียมเตี้ยเอาเวียดนามสมโตนุตีบรรทุกจีไอยาแก้รอดตูดประเทศนี้ตรบานพลับดกระดอยกาอาอังนี้บรรทออปีรอดมันไตรกระทรวงกาบรเตกัมบูจีลูกหาวนำห้องกาไปทั้งไงอังกี้บานสมโนมโปเอากรมแนะตอว่าพระอากาทเวปาตกรรมประชังสถานทูตเวียดนามหอยรงจ้ำมือการเงียบบอกไอยาแก้รอดตูดทำไมบอกประเทศเวียดนามเนี่ยสำรับสำรู้สำปอนอยู่ประจุนขมายดำใบประจิตตะปไตยแต่บ้านโจรวมขนองจุ่มนุ่มนู่เนี่ยใส่สกสทีเมียนประสาทาการเทอปาตกรรมกันลองมกคือมันแม่ดำใบดังเนี่ยนอมเปียตีแต่เตรียมตีอเมริกาสมโตจิซาเทียนนะปีรัฐาปีบาเวียดนามหนึ่งตุตัวสกอกาปฐาตึกใดกัมพูชีกล้องจีอาตัยตะตึกใดระบบกัมพูชีลูกข่าวนำหงกฎงานจำนวนทางปาตกอยังกฎาสมัยปาตกอยังโยปีกาในกาเฟกาตูตนะกฎาอ่าเหล่านั้นมีจำนวนเชียวจะมีนปีคางสถานทูตเวียดนามไทยก็โดยเจรจาบาเวียดนามได้ท่านนังมีนกาพลับโดไอการตุทำไมไทยนังมีนกาพลับโดเนี่ยนำไปสถานทูตเวียดนามทำไมยังก็จังเอาคางปาตกอยังนั้นดิฉันจำสังเกตมือการเงียบคางไอการตุทำไมก็โดยเจเนี่ยนำไปทำไมได้วิโอดีมันอายสมการฉลอยตอบบรรทายปีเนี่ยนำไปกระทรวงการบริเตกัมพูชีลูกก่อยกวงบ้านลอยเต๋อโดยตุลสับโจบรรทายขมิ้นเนี่ยตัวประธานสหกรมขมายกัมพูชีกล่าวลูกทัศเซธาปรับวิโอดีในทั้งไงตีมาเผยคายเสหานิธาเวียมันสำคัญเต้ขนมกาพลับดาวอายะแกะรอดตูดเวียดนามนูตีปลูกกาเทือปฏิกรรมกันลองมกคือจองออยรัฐาปิบาเวียดนามสมโตจิซาเทียนะปีปลูกกาทลายระบบแนนอมเปียสถานตูดนี้เจียจุมโฮระบบเวียดนามลูกบรรทออธาประสันบามันเมียนกาชลอยตอบเยาวจิมิ้นปีสถานทูตเวียดนามขนมอมลองคายเสหานิเตปาตกอขมายนังเทือปาตกรรมจะทำไมเตี้ยในดามคายกรอยนี้ได้เมียนและคณะตรงเตยทุ่มจึงมุนโดยฉะนั้นยังมันเมียนกาจับปลอมมันควอลควายขนมกาพลาดูไอ้การตัดตูดเรื่องนอมปีได้คือยังจังเอาไอ้รัฐบาลยุนนี่สมทุกเยาวราชขมายกู้บัญชีถ้ากรมปาตกอได้เมียนประสองอยู่บิจุนนังประชีพประรอดบานเจนเทือปาตกรรมจึงยักยอบในมุกสถานทูตเวียดนามบรรทออปีมันตรายสถานทูตนี้ทลายถ้าตักใดกัมพูชีกล้ามเชียร์ระบอกคล้วนตั้งไปอยู่หน้าหมกหอยแต่ตัวจีอย่างนะมนตรีตุนี้เนื้อแต้มันใจหมกสมตุหรือตัวยัดระบบปัตตกอลอยจำนายมนตรีรัฐาปิบากามุจีวิ้งก็มันใจหมกดอกสายปัญหาในได้ได้บรรดาอ่อยปัญหานี้โอบันไลหมกดอกเป้ปัจจบอนขณะเป็นนี้โลนเนียงกระปงสนับปอนเมียนปีลิงเฮจบอวิโอดีเมดักนองเวียดนามจัดตุกกัมพูชีในไต้เชียประเทศจัดคางล้อระบบขลุ่นบรรทออปิกาทลายประเทศญี่ปุ่นบอลลูกเฮงสำเร็จประเทศรัสเซียขนมกาตุบสกัดปาตุเพียประชังตูดเวียดนามในพนมเปญการในประวัติศาสตร์ได้ในกัมพูชีกล่าวเมดักนองเวียดนามได้จูบลูกเฮงสำเร็จประเทศรัสเซียกัมพูชีในกรองฮานอยเมียนโดจีประเทศเนเธอร์แลนด์เตรียงตานสังประเทศรัสเซียควินซินฮงในมาสันโตในยุโรปมันไตควีนตันยองนังอาเกลิคาติกาปะโกมันิเวียดนามเมดังนองเวียดนามแตงบุญรูปนี้มีตุสนะประหะประหายขณีจงวิงจำนองแต่ต้องมัตเพียบระเวียงกัมพูชีนังเวียดนามลูกเตือนตันสร้างบานปรับลูกเฮงสำรันธาลูกสังคมทากัมพูชีนังเวียดนามคือเจียประเทศจัดค้างภูมิพ้องระบองจอบขณีดอลอ้อหอยเวียดนามในไตมีนกาปัญญาช่วยอภิวัตประเทศกัมพูชีบรรทายมติดภายในจมพัวมกลูกเฮงสำรันในยุโรปมันใช้ควีนตันยองบานมันเจาะท่าลูกจองเคยประเทศกัมพูชีมีนสเตเดเพียบนั่งคลายจีบประเทศได้อาจจะได้กู้ดอลอ้อสำหรับสมาชิกมุ้ยในสมาคมอาเซียนปนแต่ลูกควีนตันยองบานบังหันตุสนะแบบดัดเตือนเอาเมดักนอมกัมพูชีคัดคอมและซาจำนองมัตเพียบจมุ้ยนั่งเวียดนามไอ้บ้านภาษาตือมกเตียด
ขณะได้เมดักนอมเวียดนามรูปนี้จมรุ่งอ้อยเมดักนอมกัมพูชีตุบสกัดอำเภออัสกัมแตงไลนะได้ประช้างนังจนจิตเวียดนามในกัมพูชีก็โดยเจียมันใจตูดเวียดนามกะระในดอดตรงจิตเวียดนามในขางมุกสถานตูดเวียดนามกาปิเปทำไมทำไมนี้ดอยปาตะก้อกัมพูชีบรรทายมเลินในเตียดเมดักนอมเวียดนามเพียร์จันจมรุ่งอ้อยเมดักนอมกัมพูชีตามระยะลูกเฮงสมรินเอาช่วยกองเปียประชาชนเวียดนามได้รู้ในกัมพูชีเอามีนผีสอบฉบับติดตามฉบับระบบกัมพูชีบรรทออไปนี้ส่งสดับกะสะสู่บรรทายมระเบียงขยมบ้านนังแนยกปอนเมียนบอวิโอดีลูกนาสเพียบได้จอดดอลพตอในอากาศเย็นทางพนมเปญปีกาเวิลด์ตลอดมกเว้นระบบประเทศรอดสเพียบลูกเฮงสมรินฮัลโหลจมีสู้ลูกนาสเพียบบ้านจมีสู้ลูกสมินบ้านลูกนาสเพียบตามมีนลัดพอลไว้คละในดำนาตุสนะระบบประเทศรัสเซียขมายในประเทศเวียดนามโดนาสเพียบบ้านบรรทออปีฟื้นเทศนักเกิดระบบประเทศสเพียลูกเฮงสมรินนั่งมันไปจอนคู่มวยจำนวนติดในประเทศเวียดนามจับปีแทจีดอกรำใบดอกแทจึงไทยนี่เคยชาลูกเชียงวนได้บานฟื้นดำนาตุยจีมวยนั่งประเทศสเพียกัมพูชีลูกเฮงสมรินนั่งบานฟื้นต้นอิสระกษัตริย์ในมองประมาณจีปรามรัสเซียในไทยนี่ในประเทศยุนฮอสตูจันต้องลูกชิงวุ้นบานเลือกหลังคาประเทศสเปียร์เวียดนามบานอันเชิญประเทศสเปียร์กัมพูชีลูกเฮงสมรินนั่งนั่งมันไปจอนคู่มือจงเลนเตียสเตอร์ประเทศซาแต่ตรงชิมวยนั่งเป็นในจุดกำรวมประเทศตั้งปีนำใบอเมริกาในจุดร้านในช่วงปีปอนประปรามขามุกนี่ทายนั่งฟื้นอ่อยเพียทีในขนมการอะไรนู้นได้คือทาเพียทีเวียดนามกับบานสนาอ่อยประเทศสเปียร์กัมพูชีนั่งช่วยสำรวจอย่างนั้นอ่อยเจียปูรัดเวียดนามในกัมพูชีนั่งผมอ่อยประชีพปูรัดมายังยังประมาณนั้นคือมาเมียนการหรืออ้างจีบุรอดเวียดนามได้กระปุกแต่รู้ในเรือตะไบกัมพูชีอาจจะตรงจมวยนั่งจมลอยปีนู้คือทาเวียดนามกับบานเอาประเทศกัมพูชีนั้งในพิธีต่างปีนั้งบอมบงกูลปรุงแดนซอนเด็ดพีบนั่งมัดพีบนั่งอ่อยบานชับอ่อยสอบตามสอสอสตอมระบบอาเซียนชั่งปีปอนด์ปรามเอาจมลอยปีใบนั่งลูกชิงวุ้นกับบานเลือกหลังได้ทาจำทีเวียดนามก็สนาอ่อยกัมพูชีนั่งยกจัดตกหนักเลือกการวินิจฉัยกิจชนเวียดนามในกัมพูชีอ่อยเมียนพิบล้อภาษาไอ้จะต้องจำนวนจีบูนก็เมียนการเลือกลางปีปัญหาเวียดนามสนาอ่อยวิจิปรักมานั่งก็มีเมียนการฟื้นปฏิกรรมนมุกสถานตูเวียดนามโดยดัดตรงชีดเวียดนามได้เชียร์ประเลงระบอเวียดนามนู่นไทยการในนี้ลูกเฮงสมรินนั้นคือทาลูกชิงวุ้นบานชลายตอบตามระยะสำเร็จระบอลูกเฮงสมรินนั้นคาประเทศกัมพูชีคือจะประเทศได้ประกันประเทศประชาธิปไตยตายลูกมันแอดตุบสกัดการได้ฟื้นปฏิกรรมระบบประชาธิปไตยประชังหนึ่งการเลือกล้างระบบมันไตรเนี่ยน้อมเปลี่ยนระบบสถานทูตเวียดนามได้ทาตัดใบขมายกัมพูชีกล่าวมั่งชีตัดใบบอเวียดนามตีได้ตัวเชียงยางนากระน้อยเคยทาลูกเฮงสมรินนั้นก็มาเลือกล้างทาตัวอย่างนากระน้อยคือทามันความตรอยประชาธิปไตยขมายนั้นฟื้นปฏิกรรมตายโดยมีทางซาในปีนูเต้และต้องชิมุ้ยนั่งชมน้อยตีประมุ้ยนิดได้ลูกชิมุ้นก็เลิกลางได้ท่านในปีได้เนี่ยซาปอร์มิ้นแตะตู้ตะการลูกชิมุ้นตัวถาป้าลูกเฮงสมรินปานนาเอาไอ้ประเทศสเปียร์เวียดนามนั่งรับทำบ้านในประเทศนี้สมตัวการในตะไบขมาจำจีกราวได้แนะนำปีสถานตัวเวียดนามชลพะอังชาจิตตะไบระบบเวียดนามตั้งที่ยูลงนูดาเรเต้แต่ต้องช่วยนังการในนี้ลูกเชียงบุญนั่นคือทำมันชลายตอบอจอมนังสมนูรมอนในซาปอร์มินตีใต้ลูกชายทาเรื่องได้มันไตรเวียดนามเลือกล่างทาตัดใบขมายกัมพูชีกราวระบบเวียดนามมุ่งคือจีเรื่องระบบบกุลให้บกุลในนังไตรบกุลได้อ่างนั่นคือนังไตรบรรจอมอันนัดได้จีเนนอมเปียในสถานทูตเวียดนามนี่โดยเฉพาะลูกบานเจเจจีมวยจีกลายทางการมวยจีมวยนั่งเกิดเช่นการบอร์ดเวียดนามโดยท่าเรื่องสมโตนั่นคือมันอาจจะเต้ปรูการปักปอวีอาร์ช่วยปักปอเราประเดิมจีดเวียดนามให้เจ้าต้องจีมวยในการใจไฟการในใต้ดิฉันนั่นคือท่าคางมนตรีทานตูมนตรีได้ลูกชิงบุญบานใจนั่นก็ก่อนเลิกหลังได้ท่าอาดังบินดำนักฟลายมวยเซ็งเต้คือพลายการตูดจมพูเรื่องได้บกโกลได้ปานเลือกลางคาตัดใบคลายกรรมชีกราวมชีระบองเวียดนามดูบ้านบ้านดำนอสไซนั่งกอดบานมันแจ้งในทางไงนานได้ยังฉับฉับนี่บ้านแต่ตรงชุมวยนั่งดำนอสไซนี่เคยทาลูกชิงบุ้นเหมือนบานมันแจ้งได้ทานหนึ่งชลอยตอบในปีหน้าปีพุ่งหนึ่งโยกปัญหานี่ตะตุกิตาพาตาเรื่องบกโกลเรื่องหนึ่งจุดรีบจูนหนักดักนอมหนึ่งดอกไซในปีหน้าหนึ่งจะใจขึ้นต่อติดบ้านบ้านจังกรอยออกก้นลูกนาสเพียบสำหรับเธอสกเรย์ในการนี่บ้านบ้านออกก้นชนะลูกสมิญบ้านบ้าน
บัดดนเนียงกำปองสดาบจิตติมิตรีรีไอสกไดริกาได้ได้ลายมือเตี้ยมนตรีจวงขปูประสพีประกาศบางตุลีปียุนกาหนังสกามาพีประบอกล้วนดอประปอมซับไซดำใบบังฮันปีดำลาเพียบในยุทธศาสตร์เพื่อกำเนิดตำรวจระบบสถาบันในเตการประกาศนี้ทเวลานขนองสคาสลาสได้มีการเลือกกลุ่มพวกการประสายฉลอยฉลองระเวียงสะเพียหนึ่งประปอมสอบสายประกอบดอยประสะตะเพียบได้ทเวนเอร์มันตีประสะเพียเนียประทังไงตีมาเผยใครเสียหายชนะปีปอนดับบัวนี่ลูกยมสะค้อนดีก้าลมอัดอาการลิขาติการประสพีลูกอมสรัตคลายธาประสพีนิติกาติใบนี้นั่งบรรทออรวมจำนายเอากันแต่สกัมแถมตีดในขนมกาปูนจุ่มประเจตปไตพิบูวันียกรรมสังคมธนาชีตนั่งธนามูลธานสำได้ตินีกาอวิวัตสิตกิจสังคมนั่งพอลพยอยตู้เตอร์ระบอบประจีปรอดกรุบมาจัดแทนมันตรียจนขบูรุปนุบรรทออธาดำใบบางห้างปีดำลาพิบในยุนนาการดำนาคาประพฤติในสถาบันประสพีบานบางกายปอระบอกลุ่นนั่งบรรดาสังคมดำใบสับสายชีพิเศษสถาบันนิติปัญญามวยนี้บานบางกายไอ้เมียนเนี่ยนอมปีดอลตุปีเนี่ยดำใบชายชล้องชีมวยเนี่ยซาลปอร์มินไว้แต่ที่การตกแต่งนั้นน้องตุ่มเนี่ยน้องเราเพียงกรมเนี่ยนอมปีชีมวยนั้นประกวนโฆษณาชีตเนี่ยซาลปอร์มินแต่งร้ายคือยึดช่องที่ผมน้องคือยังไม่ทำน้อยมีการสับสายดาวดวงที่ในการปิ้งมกีจังไปบอสขับบังเพียคือมกีมีกำมกีตัวเป็นเด็กนั่งมกีตำนารัฐมนตรีกระทรวงปรมีนลูกคิวกันยรัตกระดมลักดอมมนตรีแนะนำเปียกระโดดชีมนตรีปรมีนรบสถาบันนีนีเอาไว้ฉลาดในขนมกาฉลายตอบชิมุยเนี่ยสารปรมีนตรีเช็คดาวโยกแต่ปรมีนหรือปฏิกาแต่งลายนะได้สาธารณชนจ้องดังชีวิ่งกาสดเสบายแต่วิธีกาได้นอมอ้อยเนี่ยอ่านหรือเนี่ยสตับถึงตรอนบางเรื่องของพี่คนยกใบทำสับสนเรื่องนี้คือปัญหาสำคัญปัญแต่มือกระไซเป็นป้องตากระไซปันยีนสันสับเรื่องมีไอ้คลาดอัพมีกระไซปันยีไอ้ตามมาปีถึงอ้อกระไซยีผีไอ้กระนองที่วุ้ยใส่ตัวเรื่องคังนกรุปิจกรรมตีปีเรื่องจะไปแคบได้มาพร้อมรับสายปัญญาใบกลีเรื่องปัญญาใสคลาดนี่จะเสริมมุ้ยมาเลยอันนั้นตีนตัวนั้นใสตัวนั้นชื่อสมนุษย์ใจกิจจังบ้างใจกิจจังบ้างคือใส่น้ำคือใส่เช่าใส่กันคือมันเตรียมรอบอ่านสมนุษย์ไอกระซาร์ออตีมุ้ยใสตีปีไอกันเองการเลือกลายระบบรัฐมนตรีกระทรวงปรมินในปีนี้สอบปีได้ประพ้นสับสายขนมสกมูจำนวนตราบานเนี่ยอ่านหนึ่งเนี่ยสตับวีดำไหลท่าสายเลือกดำกลางใต้บกกลมันบานปอดปะย้อยดอลสาที่ระชุนตูตื่เนี่ยชายฉลองปรมินคิวโดลูกปุยกี้ได้บานโจร่วมชีวิตขมันในขนมกามบิทินุปรมินท่าบานเนี่ยนอมเปี้ยนึงสถาบันรอดนี้ในแต่บรรทอนและบ้างปรมินหรือมันบานชายตอบเอาตอนปีวิลลี่รอดพฤติกาได้ประตูหลังตีคือจิกาตกออกกะเอาพิกีมาคางปิดวิลลกได้ฟื้นเอาปะการนำนายบรรทอนและเจ้าประจีประยุพีปรมินจะยืนเวียนได้ลายเวียนเมาก็ยืนที่ทางหรือมาเมาที่ซ้ายปีเมาที่ซ้ายหรือก็เติมซ้ายบรรทอนคลิมจังมันอาจามก็จามสู่ซับมันโจลแต่เติมมันบานนี่บานจังไซบานทางปากช่างโยปากช่างเท่านั้นให้บัตทาหรือล้างไงก็อัดฉลอยอัดฉลอยจังปากช่างลบบาดปอดนี่มันคือลบหมอจังคือจีปัญหาชนทาแต่ปากชีชุนบนลุงเลยแต่บัตเบียปอดนี่จังทีสคือปัญหาย่างนาก็ได้เนี่ยซาลปอร์มิ้นได้เมียนบอดพิซาวจานชนำได้บานโจรุ่มสิกาสลานุบานสดายบรรทุดอลสถาบานรอดมวยจุ่มนุ่นได้ชี้ชิมบัดบังปอร์มิ้นปุ๊กเก้บันดึกลางทานเนี่ยนอมเปียกระสูงคละกิจเวปิกาดอลปอร์มิ้นคละติดอาอังทัดจบระวุลนังคละติดในยีจราม่องตายมันอาจยกจิกาบานกรมเนสซาลปอร์มิ้นตังลูกจุ่มรุ่นเอารถทับปีบ้าเตยชื้อเรื่องเนี่ยนอมเปียได้เมียนจุ่มในดังตู้เตยขปูสักกัมอธมุตตืบอายพัดดอปรมินดอลซาทินะจุนบานขยมยมสุขอนวิโอดีพนมปิงทำไมนี่มีนกาบารอมถาตักสุบดาบีดองไดนอมโจปีบอร์เตนูอาจเวยปะปอดอสกพิบเนบอริโภคปตายมนตรีจินะจุมเนียงแออังถารโหดมตลปีนี่กระทรวงเปียป้อนมันตอนโรคประพบนอมโจจุมในอาหาคอยกุณเพียบแตงนุบ้านนลอยเตเนียงทอลใส่และรีกา
กระทรวงอุตสาหกรรมหนึ่งสปกรรมอาอังทากระทรวงแปะป้อนมันต้นเราเคยปีประพบนอมโจ้หนึ่งหลุดตะซบดะปีดงได้สร้างไซทาทัวร์ไอปาปอลดอลสกปริบเนบอร์พบได้กำปองปราประนาตามตีปซากัมพูชีนลายเตตัวตัวขนมสรกาปิดทำไมทำไมนี้ไซทาเมียนกาหลุดตะซบดะปีดงได้นอมโจ้หมอกปีประเทศเวียดนามตะเมซบประเภทตะทลาสำหรับดักขนมตะซบทัวร์ไอไซฉับพอยหนึ่งเมียนโรจิตฉันนายกในอาเกะในอยู่กับฐานสหเครียดทนต้นหนึ่งหมดชุ่มหนึ่งสับปะกำในกระทรวงอุตสาหกรรมหนึ่งสับปะกำลกไซเปอร์เวลและอดังนัดไงปนิธาปัญหาตักศพดาปิดองนี้บ้านจราจรเลือบซากัมพูชีจรันชนามกหายแต่กระทรวงแปะป้อนมันต้อนรอกเคยปีประพบน้อมโจลหนึ่งกันไล่ใจใจในลายเตะการนอมตำแหน่งคอยกุนเพียบนังกาคลายบรรลัมโจลมอกัมพูชีทว่าไอปาปอลดาวสกปริบประจีปรักใหม่แต่ระหดมาดอดเป็นนี้กระทรวงมันตอนบันปิศาจตักสมนุท้าเมียนสารเทียดเอาไว้คละนาลายเตตำแหน่งแต่ควรแต่ลังตกตกนี่คือเกณฑ์นอมโจลจังปัญหาจากบ้องยังมันชายดักคะแนนได้กันไปกับน้องสวัสดิ์เพียบมาโขกห้ายังเติมตึงเด็ดตายมีปะพอสกปริบออกแต่เลยตักตกต่างอ่อนนั่งไปปัจจุบันนี่ตักตกนี่เหมือนแมนตำแต่มีนตัวเบียนนั่งเต้เป็นมีนตัวมีนไกลแต่นี้ก็ยังมันปนแปลงไปบางยังเติมเมื่อกี้ชายเดียวเคยทาอับมีนตาผลลัดดูกระตาไกลชายในขนมบอมนี่เต้จากคือจิตการนอมโจลจังแต่ควรปัญหาอย่างบริการนอมโจลคือกระทรวงกิจกรรมจากทางการของตัวคนถือจอมเบอร์เป็นสายที่ย่อมถือตราชีวโรคอะไรนะได้เจอตัวตกตกไม่ยอมมาผลัดให้การปะป้อสกปรกจิตจนคือก่อนประเทศสมาคมกรุ๊ปเปิ้ลกนทอโลกวิจารณ์ดัดอุจวัตถีโปรยบารมจำปูปัญหานี้ปรเวียบานทัวไอปาปอลทุนทอดดอลสกภิประจีปรัตในกัมพูชีหายกระทรวงแปะป้อนกลัวตบสกัดปัญหานี้โลกท่าปัจจุบันนี้ประจีปรัตเพียจรันเมียนจมือแตะตรงตะนังจำในอาหารหายประจีปรัตแม้กลัวเมียนกาปรองประยัดจำปูจำในอาหารเนียนเนียปาปอลตีมวยปาปอลฉันตีปีปาปอลเลยดังหามปากปอเฉินนะให้นังปากปอตักนมไปไหมนังบ้าประชมเฉินนะบะสันเชียอาหารนังมันสดให้ปากปอมวยเทียบเคยเอาเนี่ยจึงือปุลดังไฮพอลกอวดผัวยมหงายจูบเนี่ยจึงือเรียกอวดเชียประจำหงายบ้ากดเมาให้สบู่เนี่ยจึงือขนมมัดง่ายอย่างติดก็โดยมารอยเนี่ยเชียงเมาปนัดเชียงเมื่อกรุนผู้เวียนกายสับเนี่ยบ้าในเพจใหม่ๆนี้ในตามเฟซบุ๊กบ้านใจต่อๆนี้ปีรูเพียบได้ละญาทอเวียดนามจับบ้านยืฮือกรีมทั่วปีจวัสวัดคลายมันล่อมจิตสัตย์ยืฮือกรีมก่อนลองมอกอญาทอขมายจับบ้านสัตย์มอนนอมโจลกิจปุ่นโดยจิตสลับมอนจงกงมอนหรือมอนคลาสเซนอมโจลปีกราโปรเตได้เมียนดะสารเทศกีมีกาเปียกมออยส์อ่อยหายสารเทศกีมีจังนุทั่วไอปาปอลดาวสกปรีประจีปรอดตายจำนัดกาจังนี้หากมันเซอร์เมียนประสัตเทียบนุตีนิ่งขย่มทอลสเรเล่ VOD พนมเปิงคณะสมาคมโภชนิทานกัมพูชีทาควาทนทีมนุเมียนจำเนียนคางจองเพอได้นอมเอาทะเลจ้อนในกลุ่นเพียบสวากรรมจำในฮะแนจำเนียนคางพนัยนี่แออังทาประคายเต็จจิมูลฮัดได้ปุกเกมันบอมราคางพนัยจองเพอกัญญาจอนไซน้อยรีกาบันต่อสมาคมโพยนิทานกัมพูชีดังท้าวิสัยโพยนิทานขนมสระกมปงจูบปัญหาประชมและสร้างกองวักขาดทุนเทียนมนุษย์หนึ่งจำนวนเซ็งๆแต่ป้อนดังวิสัยนี้ได้น้อมเอาทะเลเจ้าเนกุณเพียบจำในอาหารการบังไฮระบายการนี้ทวลังขนมซอนในสัตซาปอดมิ้นได้เรียบจำลังดอยมาจากโพยนิทานพากาเฟ่ในสาขาภาษากันด้าในประเทศไทยปตีมาภายนี้อนุประธานสมาคมโพนิทานกัมพูชีโลกจันทร์ซีเมียนประสาทาคณะติปสาโพนิทานขนงตีกรงพนมเปิงกำปองเมียนสันตุการลางคลั่งในเปปนมันชนามจงกรอยนี้ก็ตั้งแต่จวบในปัญหาประชมมวยจำนวนเจียปิเซกาควาคาทนเทียนมนุนนั่งจำเนียงบายงตามการสตงมาเตถนาดังน้อมโพนิทานขนงตีกรงพนมเปิงในชนามปีปอนอบุนีโลกมันต่อท้ายจำปุ่นเนี่ยได้แจ้ทเวอร์นกน้องโพชินิธานเพียร์ชนะมันบ้านจันปีสลาบันโดมันด้านอุเตได้ขนงนุ่มมีนกร่มในสัตว์ในเสียงเสียงโจทเวอร์กาขนงโพชินิธานมันแม่นจะตกจีกางีอาชีพนุเตคือทเวอร์บันดาอสันปนโนเป็นน้าปุ๊กเกตตัวบานกาเงียเตยจำเนียงนู่นนังบอกบังกาเงียขนมโพชินิธานเจ้าโดยกอดไงกอดเรียนทางมาร์เก็ตติ้งกอดเรียนทางมาเนจเมนต์กอดเรียนทางสายนั้นกอดมาทเวอร์โพชินิธานปัญหาในห้องได้จีบไปวะเบย์เบย์มินกอดทเวอร์กอดบันดาอสันเฮ้ยเบย์ได้กอดมีโอกาสตัวทเวอร์กาไหลจำเนียงมาควักตะตึกบัด
ยังไม่ได้ทำจุดนัดสำคัญแต่แต่โจรุ่ยปลอกซ้ายคือปากกาจำเรียงอย่างกว่าฉบับหลอดได้กว่าหนึ่งทัวร์การจำจำเรียงบอกว่าไทยหนึ่งนำไหลบอกว่าโลกจันทร์ซีบรรโตตีท้าปัญหาได้อ้างช่วยดอสไลบ้านรัฐาภิบาลกู้ตายช่วยกดกู้ลังไว้ยังปีปัญหานี้โดยช่วยบังการทุนเทียนมนุษย์โดยจิกาบางเวียบันโดมันดาบันไทม์นำไม่ปลอกจำเรียงดอนเนตได้จ้องทัวร์การขนมพ่อยนิทานมาจากโพชในท่านนตามอดตนเล่ฮาวทาดำไรปกาชุกลูกแซมปนเรียตตัวสกวทาปัจจิมีนกงวักขาดพนักทุนเทียนมนุเมนหายบยงตามกาชลองกัดอาชีวกรรมในจานฉน้ำลูกสังเกตเคยถามันเซอร์มีเนจจุมเนียนโจทเวกาเตพิจารณมีนแต่เนจเจตต่อขณีปนเอาบอดวิซาได้ยมมีนผมบุญดอกฉน้ำกลองม้าคืนเจยมเคยท่านตามชูมอดตนเล่นี่เบอร์ซันเชียจะหาในจีกไม้อันนั้นไอ้กาเพิ่มหกนั่นคือเจตต่อขณีอัดบานแต่เรียนច្បាស់លាស់អីពីសាលាពីអីគេទេឧទាហរណ៍ថាអ្នកមកមុនចេះបង្រៀនអ្នកមកក្រោយបាទហ្នឹងបញ្ហាហ្នឹងអញ្ចឹងកញ្ញាគឹមលីងដែលបានឆ្លងកាត់វគ្គបណ្ដុះបណ្ដាលជំនាញចុងភៅថ្លែងថាកញ្ញានិងមិត្តភ័ក្តិជាច្រើនបានឆ្លងកាត់វគ្គបណ្ដុះបណ្ដាលជំនាញចុងភៅប៉ុន្តែទាំងកញ្ញានិងទាំងមិត្តភ័ក្តិរបស់កញ្ញាសុទ្ធតែបោះបង់ជំនាញនេះព្រោះវាទទួលបានប្រាក់ខែទាបជាងកម្មកររោងចក្រទៅទៀតតាមរបាយការណ៍របស់សមាគមភោជនីយដ្ឋានកម្ពុជាឲ្យដឹងថាកង្វះខាតធនធានមនុស្សនិងបុគ្គលដែលមានវិជ្ជាជីវៈដូចជាអ្នកជំនាញខាងចំណីអាហារចុងភៅនិងសេវាកម្មផ្សេងៗទៀតជាដើមតាម Yellow Page Cambodia ឲ្យដឹងថាចំនួនភោជនីយដ្ឋាននៅកម្ពុជាបច្ចុប្បន្នមានចំនួនប្រមាណជា 2,990 ភោជនីយដ្ឋានខ្ញុំជូនស្រីណុច VOD ភ្នំពេញបាទលោកនាងស្ដាប់ជាទីមេត្រីព័ត៌មានជាតិនៅពេលនេះចប់តែប៉ុណ្ណេះបន្តពីព័ត៌មានអន្តរជាតិលោកអ្នកនឹងបានស្ដាប់បទវិភាគស្ដីពីតើវប្បធម៌ទឹកឡើងត្រីស៊ីស្រមោចទឹកហើយស្រមោចស៊ីត្រីអាចបញ្ចប់បានទេនឹងបទយកការស្ដីពីការដូរសាសនានៅឥណ្ឌាគឺជារឿងគ្រោះថ្នាក់ VOD ព័ត៌មានឯករាជ្យព័ត៌មានអន្តរជាតិនៅពេលនេះជម្រាបជូនដល់លោកនួនបរិនប្រធានសភានីតិកម្មប្រទេសថៃបានថាស្ថាប័ននីតិបញ្ញត្តិនឹងជ្រើសតាំងនាយករដ្ឋមន្ត្រីម្ដងសាននៅថ្ងៃប្រសាយនេះដែលជាលើកដំបូងបន្ទាប់ពីការឡើងកាន់អំណាចរបស់ពួកយូធារយៈពេលជិត3ខែមកនេះប្រធានសភានីតិកម្មលោកប៉ាពីតលីជីនចោចចាយនិយាយថារបៀបវារៈនៃការជ្រើសតាំងនាយករដ្ឋមន្ត្រីដែលជ្រើសរើសចេញពីសភានីតិកម្មគឺថារបៀបវារៈនេះត្រូវបានអនុម័តរួចរាល់អស់ហើយតាមការស្ទង់មតិដំបូងដំបូងបង្ហាញថាបេក្ខជនតែម្នាក់គត់ដែលត្រូវបានជ្រើសតាំងជានាយករដ្ឋមន្ត្រីគឺលោកឧត្តមសេនីយ៍ប្រយុទ្ធច័ន្ទឧចាដែលជាមេរណោមក្រុមប្រឹក្សាយោធាថៃបច្ចុប្បន្ននេះហើយលោកក៏ជាមេរណោមរដ្ឋប្រហារថ្ងៃ22ឧសភាផងដែរការស្ទង់មតិបានបង្ហាញថាប្រជាជនថៃភាគច្រើនគឺរហូតដល់ទៅ 70% គាំទ្រលោកឧត្តមសេនីយ៍ចាន់ឧចាក្នុងការដឹកនាំក្រុមប្រឹក្សាយោធារយៈពេលជិត3ខែមកនេះគឺមានភាពល្អប្រសើរព្រោះលោកគ្រប់គ្រងបានទាំងបញ្ហាចំនួននយោបាយអសេរីភាពសង្គមនិងសេដ្ឋកិច្ចការស្ទង់មតិដដែលបញ្ជាក់ថាពួកគេពេញចិត្តលោកប្រយុទ្ធចាន់ឧចាដែលកាន់តំណែងជានាយករដ្ឋមន្ត្រីរបស់សភានីតិបញ្ញត្តិគឺដើម្បីត្រួសត្រាយផ្លូវឲ្យមានការបោះឆ្នោតតាមលទ្ធិប្រជាធិបតេយ្យនៅខែតុលាឆ្នាំ2015អ្នកវិភាគមើលឃើញថាប្រសិនបើលោកប្រយុទ្ធចាន់ឧចាត្រូវបានតែងតាំងជានាយករដ្ឋមន្ត្រីនោះគឺមេរណោមរបរារនេះប្រកបទទួលបានការគ្រប់គ្រងយ៉ាងខ្លាំងពីប្រជាជនថៃនាយករដ្ឋមន្ត្រីជាប់ឆ្នោតឆ្នាំ2013នៃប្រទេសប៉ាគីស្ថានរងការតវ៉ាឲ្យចុះចេញពីដំណែងករណីបន្លំសិលឹកឆ្នោតប្រទេសប៉ាគីស្ថានស្ថិតក្នុងវិបត្តិនយោបាយជាថ្មីម្ដងទៀតហើយគណៈមេរណោមបកប្រឆាំងដល់ល្បីល្បាញម្នាក់បានដឹកនាំបាតុករជាច្រើនម៉ឺននាក់រយៈពេលប្រមាណថ្ងៃមកនេះដើម្បីទាមទារឲ្យនាយករដ្ឋមន្ត្រីជាប់ឆ្នោតឆ្នាំ2013ចុះចេញពីដំណែងដោយចោទថាលោកជាប់ឆ្នោតតាមរយៈការបន្លំសិលឹកឆ្នោតអ្នកនយោបាយដែលដឹកនាំបាតុករប៉ាគីស្ថានរាប់ម៉ឺននាក់នេះមានឈ្មោះថាអ៊ីរ៉ាំខាន់មកពីគណៈបក PTI ដែលមានអាសនៈ34អាសនៈនៅក្នុងសភា342អាសនៈក្នុងការតវ៉ានេះលោកអ៊ីរ៉ាំខាន់អ្នកនយោបាយនិងជាអ្នកកីឡាគ្រីកេតដ៏ល្បីល្បាញបានចោទថាការស្ញាក់ឆ្នោតរបស់លោកណាវ៉ាសារីពីបាត់កេងបន្លំស្លឹកឆ្នោតហើយទាមទារឲ្យលោកសារីត្រូវតែចាកចេញពីតំណែងលោកអ៊ីរ៉ាំខាន់បញ្ជាក់ថាលោកសម្រេចបោះបង់ចោលអាសនៈសភារបស់លោកគឺលោកត្រូវថ្លែងខ្លួនជាពលរដ្ឋធម្មតាដើម្បីតវ៉ាអ្វីដែលលោកបានចោទរដ្ឋាភិបាលរបស់លោកណាវ៉ាសារីថាជារដ្ឋាភិបាលខុសច្បាប់ព្រោះឡើងកាន់អំណាចដោយការបន្លំស្លឹកឆ្នោតគណៈការតវ៉ាផ្ទុះឡើងនៅពីពេញក្រុងអ៊ីស្លាមាបាតជាពិសេសនៅខាងមុខរដ្ឋសភានៅថ្ងៃនេះក
กองทัพได้เชียสถาบันมีอัตพลอภินิยมการวิพิษาคณีการในนี้ในไอรัสเพียเนสเกตกาหนึ่งแนววิพิเมื่อเคร่งทากกาได้โลเอรามคันบะบังอาสนะระบคลุนเจ้าหนูหากสกจัดต่อว่าดาตอมพลายคือจิการรุ่งชรันเอมิรโลกสำหรับขมิจำนวนกระไรทุกหลังดำใบประชังกาลังกำนายนามุ่ยได้มันสลดฉบับประธานีทบไดลีเบเรียประกาศบำรำกุจอในปีหยบได้สาการในจึงเอบูลาประธานีทบไดประเทศลีเบเรียเอเลนยอนสันเซอร์ลิฟประกาศบำรำกุจอปีหยบในที่กรงทอมจิจรันระบาประธานีคือจับปิดไงปุตติปีสถานีคณะสถานพิบในการพุ่งจุงเอเบลากันไตริเรดาคลังหลังยงตามการประกาศระบบประทินีตะบไรการดับบำรามโคจอในปียุบกุตระยานวัดพิมังประมุ่งยุบดาวมังประมุ่ยปรักหาวิมุขนี้กรุบมาชำดูคำสารถึงอ้อตรบัดจังสรงลูกชายประธานาธิบดีมันเจตหาการดับบำรามโคจอนี่คือดำไปตุบสกัดการโจลุยยกเนจงือจังปีมันตีแปดได้พิจารณาการล้างในปียุบหาวิมยังติดการดับคำสารก็ตรึกพระอาดายคือระหดมีการกับบันทอยอติปุลจงือนี่บานพิจารณาจิมุนสันบำรามในการล้างบันทอปีมีการลุยยกเนจงือจำนวนดับพรมปีเนี่ยการปิดไงจันที่ดับพรมใบเสหาปีมันตีแปดมุ้ยในรัฐนีระบบปฏิยงตามระบายการระบบองการสกปรกพิพบลูกเนจงือเอเบลานในปฏิลิเบเรียลบานสลับบุญรอยฮอกสประมุ่ยเนี่ยปฏิกินเน่ใบร้อยเก้าสิบบุญเนี่ยประเทศเซราเลโอนใบร้อยหกสิบปรามเนี่ยหนึ่งประเทศไนจีเรียกำปองตุกจงือนี่ยังคลังลูกเนี้ยไอสตับหรืออ่านปอดดมิ้นวีโอดีลางเว้นตามประแจกเกฮะตุ่มปัว www.vodhotnews.comលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងលោកសំនឹងស៊ីបង្ហាញចំហថាវប្បធម៌សងសឹកគ្នារវាងគ្នាឯងឬហៅថាទឹកឡើងត្រីស៊ីសម້ອຍទឹកហើយសម້ອຍស៊ីត្រីត្រូវតែបញ្ចប់ចាប់ពីពេលដែលគណៈបកសង្គ្រោះជាតិព្រមចូលសភាជាថ្នូវនឹងការសន្យាពីគណៈបកប្រជាជនកម្ពុជាក្នុងការកែតម្រង់ស្ថាប័នជាតិសំខាន់សំខាន់ដើម្បីបញ្ចប់វិបត្តិនយោបាយតើវប្បធម៌ទឹកឡើងត្រីស៊ីសម້ອຍទឹកហើយសម້ອຍស៊ីត្រីអាចបញ្ចប់បានទេតោះតានេះសូមស្ដាប់បទវិភាគដែលរៀបរៀងដោយលោកអឹងមុនថនភ្លាមៗក្រោយកិច្ចព្រមព្រៀងថ្ងៃ22ខែកក្កដាឆ្នាំ2014បេក្ខជនជាប់ឆ្នោតតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិទាំង7រូបនិងសកម្មជនម្នាក់ទៀតដែលតុលាការចាប់ខ្លួនចោទពីបទញុះញង់ឲ្យមានអំពើហិង្សានៅជិតទីលានប្រជាធិបតេយ្យនោះត្រូវបានដោះលែងវិញប៉ុន្តែនៅពេលដែលគណៈបក្សសង្គ្រោះជាតិបន្តពន្យាពេលចូលព្រះបរមរាជវាំងធ្វើពិធីសម្បត់ដើម្បីចូលកាន់តំណែងក្នុងសភានោះស្រាប់តែនៅថ្ងៃទី2ខែសីហាឆ្នាំ2014តុលាការបានចាប់ខ្លួនយុវជន3នាក់ទៀតរបស់គណៈបក្សសង្គ្រោះជាតិវិធានការនេះគណៈបក្សសង្គ្រោះជាតិបានចោទថាគណៈបក្សប្រជាជនកម្ពុជាបានរំលោភលើកិច្ចព្រមព្រៀងថ្ងៃទី22ខែកក្កដាត្រង់ចំណុចដែលភាគីទាំងពីរសន្យាថានឹងមិនបង្កភាពតានតឹងនិងការគាបសង្កត់មកដល់សប្តាហ៍នេះមានមន្ត្រីជាន់ខ្ពស់និងសកម្មជនគណៈបក្សសង្គ្រោះជាតិយ៉ាងតិច5រូបទៀតក៏ត្រូវបានតុលាការកោះហៅជាបន្តបន្ទាប់ដោយចាប់ប្រកាន់ពីបទញុះញង់ឲ្យមានអំពើហិង្សានៅជិតទីលានប្រជាធិបតេយ្យនោះដែរបើទោះបីជាទីលានប្រជាធិបតេយ្យត្រូវបានបើកឡើងវិញក៏ដោយក្រុមអ្នកវិភាគប្រមាណថាការបន្តរុកួនសកម្មជនគណៈបកប្រឆាំងដោយប្រើប្រាស់ប្រព័ន្ធតុលាការនេះនឹងមិនអាចបញ្ចប់បានទេនៅវប្បធម៌ដែលហៅថាទឹកឡើងត្រីស៊ីស្រមោចទឹកហោចស្រមោចស៊ីត្រីប្រធានមជ្ឈមណ្ឌលប្រជាពលរដ្ឋដើម្បីអភិវឌ្ឍនិងសន្តិភាពលោកយ៉ងគឹមអេងយល់ថាការបន្តចាប់ខ្លួនអ្នកតវ៉ានិងកោះហៅមន្ត្រីបកប្រឆាំងបន្តទៀតនេះគឺជាការយកប្រៀបលើការចរចានិងកុំឲ្យមានការតវ៉ាជាថ្មីទៀតជាពិសេសការតវ៉ាប្រឆាំងនឹងវៀតណាមភាពពិនប្រសពរដ្ឋាភិបាលនៅក្នុងក្រមមួយមួយនៅក្នុងការចរចាគ្នាយកប្រៀបទៅលើការចរចាដោយសុខសាន្តបាទគឺយើងច្រើនដែលដាក់គម្រាមគ្នាដែលរបៀបដែលស្នាក់ដឹកនាំរបស់យើងតែងតែលើកឡើងការពីសម័យកុម្មុយនីសហ្នឹងដែលជាចរចាណោះស្រាយឲ្យមានកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសយើងត្រូវនិយាយថាចរចាផងវៃផងហ្នឹងបាទថាហ្នឹងវានៅតែបន្តមករហូតហ្នឹងបាទលោកបណ្ឌិតហៀងរិទ្ធីប្រធានអង្គការស្រាវជ្រាវជាតិកម្ពុជាក៏អះអាងថាមានភស្តុតាងគ្រប់គ្រាន់ដែលបញ្ជាក់ថាកងកម្លាំងប្រដាប់អាវុធបានបាញ់សម្លាប់អ្នកតវ៉ានៅផ្លូវវែងស្រេងនិងមុខរោងចក្រយ៉ាជីងហើយពួកសន្តិសុខស៊ីឈ្នួលបានវាយទៅលើអ្នកតវ៉ានៅចិត្តទីលានប្រជាធិបតេយ្យនោះប៉ុន្តែតុលាការដែលលោកហៅថាមិនឯករាជ្យមិនបានចាត់ការរឿងនេះទេ
ขยมจะชูนาในกิจการเราออกจากเอาชนมือรูดลุ่นเฮาคือในใจผมเป็นผมเปื่ออักระเลยไม่เนี่ยยึดยมไม่เองแต่วิ่งทำไมได้แต่ยากอ่ะแต่ลิซี่ผมยากสำเร็จได้ยุ่นมาโฮยมึงเนี่ยการทำน้ำเอามาซื้อทางไรโยบายทุกรองอันดูเช่นเลือกรองลูกบุกเป็นไม้พองไรไม้เมียนบอกว่าแบบไหนมนตรีจอนผู้ริชนีพรมเป็นมวยจำนวนกองป้องจอบบันดังโนตุลากาปิบอดบัญชีไอกรมซันสกสิชนวลเวบังกราบตุเลเนตอวาหนึ่งเนสซาโปรเมียนกันลองหมกปนไตตุลากานี่มันต้อนจัดการตุเลมันไตรเมียนอำนาจจังหนุตีแต่ใบเชียประยับประยับจัดวิธีนาคาไตตุเลเนตอวาเตรียมเตี้ยบักตีเลียนประชีพเทปไตตุวิงประการที่หายได้เมียนการิกลทาตุลากาในกัมพูชีจีอุปกรณ์ระบบเนโยบายคณะปะประชาชนกัมพูชีขนองการคิดสังกัดออยคณะปะประช่างพรมโจสเพียนึ่งบ่มมาสมาระได้เลยเนี่ยต่อว่าได้เมียนตุสนาตุยปีคลุนการในนี้โลกบันเทิงในที่กระทาโนเปย์ได้คณะปะประชาชนกัมพูชีโนแต่บรรทอกการอำนาจนู่ปุ่เกนึงเถื่อไวไวครุบแบบยั้งดอยสมอ่างท่าคลุนเกเหมือนเจ๊เข้าหนุ่มตีอำนาจที่ปิงลงได้กองกำลังกับนักประพฤติปิงลงได้ช่วยบริจีประพฤติเข้าอย่างหน้ากระด้อยก็เกมันเมียนโตเอาไว้ได้เพราะนี่คืออำนาจบักกีแล้วแต่เก็บปลายเพื่อความมัดเอาสตาร์ทที่จะทาใช้แต่กี้แตงโลกนิยุรัฐมนตรีหุ่นซ้ายแตงโลกสามรังสีบานบางฮานจุมโฮท้าว่าปะโทซองสักระเวียงขมายคณีไอ้หรือฮาวท่าตึกลางไตรซีสมอยตึกหอยสมอยซีไตรนุกเต้าไตบรรจบจับปีเป้ได้คณะปะสังรูจิตปลอมโจสุพีเจตโน่ดังการสัญญาปีกันนับปะโปรเจชันการปุจิเอกนองกาใกล้ตำรวจสถาบันชี้สำคัญสำคัญดับใบบรรจบวิบัตินโยบายปนใต้โนเปได้ญาโทรถาปิบาลเจตแต่บรรทออจับคลุ้นดังก่อหาวเหมือนไตรปะประชังบรรทัดเตียนุโลกซามรังซีประกาศท่าวิบัตินโยบายเหมือนตอนจบตีโลกนิจาริยาประเทียมภายในเซอร์บังเกตในสมาคมกาเปียสนุอัดฮอกโยธาบากันนับปะโปรเจชันการปุจิเอกโนแต่บรรทออปราตลากาจัดการเนี่ยประชังดอยเหมือนเมียนพอตางพลอยฉบับเริงมอมนุมันไอ้บรรจบวัปทอตึกลางไตรสีสมอยตึกหอยสมอยสีไตรบานตียมยูธาวัปทอนั้นมันไอ้บรรจบบานดอยกรอนใต้หนี้ยี่ดิเคยแต่เนี่ยนโยบายนั้นอันอวอร์ดที่พิเศษเป็นเด็กล้วนกระปุกดำเนียนดำนายนั้นมันถือตกบกมันเลยหยุดเพื่อกีมคางเซนเตียริโกจีจนได้มันความกรองตีขณะยืนเลยแต่เธอตกบกมันเลยนี้ตัวใบจียืงจังบรรจบก็วัปทอนั้นมีบรรจบได้ผู้การชื่อจับระบบมนุษย์เยอะกันแต่เชิญแต่เชิญแต่เยอะบังการแต่จีพลึงกำพังเธอจิตเลื่องของนุ่มแต่ยื้อมันอายมันชอบบานมนเปย์คณะกรรมธิการประพฤติกรรมเฟอร์สันในสัตว์ดำใบบางห้างพิพอตางเผาฉบับขนองกาจับคลุ้นอยู่อุจจนคณะปะสังครูเจียดใบเนื้อนุโลกนี้จริยาบัญเจธากาจับคลุ้นสกามจวนเตียงนี้คือกรอนตายเจริญนโยบายได้คณะปะการอำนาจบังการล้างอ่อยเมื่อรูปเห็บหังซาหายยกและบังกราบคณะปะสังครูเจียดกับอ้อยเตรียมเตี้ยและคันจันเป๊กขนองกาจ่อจ่าบางยังยังปีเหตุการณ์ในการล้างในไงที่ตับฟางกระดานนั่นคือถ้ามันมีบันเมืองไอเปียปอนเตอร์เนี่ยใบเนี่ยโนฮาร์โกเปียปอนเตอร์มนุษย์แถวเนี่ยที่นี่ได้ตรงใบเตอร์เนี่ยได้จำมนมนนั่นก็มันมีการเปียปอนได้จริงเรื่องนี้ขอในชีเรื่องได้บังการตัวมีปฏิกาหังซาเตอร์ดำใบเปียปอนตลาการนั่นจับทีบสังคัดตะค้างขณะปะหัวชีดนั่นดำใบจิตโน่สมัยผมเอาขณะปะสกุลจิตนั่งคือการต่อว่าเตรียมเตี้ยและขั้นของการที่การสำรองนั่งจ่ายไปกรมนักวิเพียยุลธาว่าปทัวตึกลางไตรสีสมอยตึกหอยสมอยสีไตรนั่งเหมือนอายเป็นจอบบานเตะบานเนตในโยบายนอกแต่ปราบปรามประปอนตุลาการจัดวิธีนาการตัวเลอเนี่ยประชังดอยเหมือนเม้นพอตามเผาฉบับตรมเท่านุโดยซาแต่กำพังในการชี้จับระบบเนตรงครัวปีอำเภออายุติทัวเตียงนี้ยมเอิงบุญท้อนวิโอดีพนมเปญรถมัตยาประเดศในประเทศอินเดียบานเทววิสัทนากรรมเลือฉบับสไดปีสรายเพียบศาสนาฉบับนี้ตรดำเนินเอาไปเชียร์บอลได้จองโดศาสนาตรอพดอลกำหนดให้หมกกันรัฐาภิบาลหอยบุปเจตนาและเรื่องนี้นั่งตรดตอนกรรมรัฐาภิบาลในเจธาคลุ้นตรไตอนวัตโดยนี้ดำใบบัญชบกาโดศาสนาแต่ซาเรียนไนซีรีกาธาสหกุมคริสเตียนเพียเต็กบารอมธามีตราทำไมนี้นังตรอนวัตข้อกูกาปิมุนกัญญาจาบกไว้นังลุกนวนบรรณจูนสึกใดปลายสำรวจสันไซโกโจมอปีกรมกสมปอนสันการากาปิชนำตะมิงกอดบ้านตะสมโดศาสนาดับใบตะการศาสนากรือวิ่ง
झूठ बोल के मेरे घर ពួកគេនិយាយថាគេអាចធ្វើបាបនៅណាម្នាក់បានដោយសារតែគេថាអ្នកត្រូវដេញអំពើបាបចេញពីខ្លួនខ្ញុំរកគេឲ្យជួយព្យាបាលជំងឺម្ដាយខ្ញុំគេថាគាត់មានបាបគឺមិនអាចជួយបានទេហើយក្រោយមកគេឲ្យយើងដូរសាសនាមកសាសនាគ្រឹះវិញហើយថាម្ដាយអ្នកនឹងជាសះស្បើយតែសុនសាយកូជោមិនព្រមច្បាប់ស្ដីពីសេរីភាពសាសនាដែលអនុម័តជាមួយទស្សវត្សកន្លងមកនេះសំដៅទៅលើការកាត់បន្ថយការដូរសាសនាដោយបង្ខំជនណាដែលចង់ដូរសាសនាត្រូវតែផ្ដល់កំណត់ហេតុមកឲ្យរដ្ឋាភិបាលទើបធ្វើការសម្រេចតាមក្រោយហើយប្រសិនបើជននោះរំលោភច្បាប់ជននោះនឹងត្រូវបានផាកពិន័យចំនួន$1,000អូស្មាកាន់តាគូបតាស្នងការនគរបាលរដ្ឋមធ្យាប្រាដេស2006មកឥសីវិធានសភាសេប៉ារីវិសោធនកម្មនេះគឺចាំបាច់ត្រូវបញ្ឈប់ការដូរសាសនាដោយបង្ខំមានមនុស្សជាច្រើនហើយដែលត្រូវបានអូសទាញឲ្យដូរសាសនាដែលទង្វើនេះត្រូវតែបញ្ឈប់សហគមន៍គ្រីស្ទៀនមាន 1% នៃប្រជាជនមធ្យាប្រាដេសយោងទៅតាមក្រមសិទ្ធិមនុស្សអន្តរជាតិក្រមនេះតែងតែរងនឹងការរើសអើងក្រុមគ្រីស្ទានត្រូវបានចោទថាជាអ្នកលួងលោមក្រុមហិណ្ឌូវណ្ណៈទាបឲ្យដូរសាសនាកាលពីខែកុម្ភៈអ្នកគង្វាលអ៊ីសាក់និងកូនចៅត្រូវបានចោទពីបទលួងលោមឲ្យមានការដូរសាសនាហើយក្រោយមកគាត់ត្រូវបានគេវាយតប៉ុន្តែអតុប្រតាបដែលបានដូរសាសនាកាលពីពេលថ្មីៗនេះបាននិយាយថាវាជាឆន្ទៈរបស់ខ្លួនមែនជាសិហិណ្ឌូរហោខ្ញុំកើតមកជាក្រុមហិណ្ឌូតែខ្ញុំមានទំនាក់ទំនងជាមួយក្រុមគ្រីស្ទានខ្ញុំគិតថាការឃោសនាមានការអូសទាញដោយលុយកាក់នៅឥណ្ឌាគឺគ្មានទេតាមរបាយការណ៍មានការវាយប្រហារចំនួន9លើកទៅលើក្រុមគ្រីស្ទានអានានមូទូហ្គាល់ជាអ្នកសម្របសម្រួលសហព័ន្ធគ្រីស្ទានដែលគេបិលមេជោប្រូវីសិនសឌីក្រុមហិណ្ឌូបានប្រើច្បាប់នេះដើម្បីបំពេញបំណងរបស់ខ្លួនគេបានចុះបញ្ជីចំនួន36ករណីគឺ5ឆ្នាំមកនេះក្នុងនោះមាន2ករណីដែលសំដោសាសនាហើយត្រូវបានបដិសេធច្បាប់នេះបានចារឹកប្រឆាំងទៅនឹងសេរីភាពសាសនាហើយមានរដ្ឋចំនួន6ក្នុងចំណោម28រដ្ឋត្រូវបានអនុម័តអ្នកខ្លះនិយាយថាច្បាប់នេះវាបានវាប្រហារទៅលើក្រុមជនជាតិភេទតិចអូសាសាមេរីគូរ៉ាំជាប្រធានគណៈកម្មាធិការមូស្លីមឥណ្ឌាអាប់គីស៊ីកូអាប់ណាខុតកាហ្វេសឡាលេនេសកេសេរុកសាក់តេយេវិបត្តិរំលោភលើសិទ្ធិមនុស្សវាគ្មានសេរីភាពអ្វីទេតើរដ្ឋាភិបាលត្រូវបញ្ឈប់ដោយរបៀបណាចំពោះការជ្រើសរើសសាសនានេះគឺជាការរំលោភលើរដ្ឋធម្មនុញ្ញឥណ្ឌាតែអ្នកជានិយមហិណ្ឌូបានស្នើសុំឲ្យមានការរឹតបន្តឹងថែមទៀតទៅលើការសុំដូរសាសនាអាសូទូចាស៊ីវ៉ាល់មកពីវិស្នាហិណ្ឌូផារីសាទដែលជាក្រុមប្រកាន់ខ្សែតឹងខាងសាសនាហិណ្ឌូខ្ញុំគិតថាគេគួរតែត្រូវបន្ថែមលើការរឹតបន្តឹងថែមទៀតមានអ្នកប្រដៅសាសនាដែលប្រលួយទិញពួកកុលសម្ព័ន្ធគឺជារឿងមិនត្រូវយើងត្រូវគាំទ្រច្បាប់ថ្មីនេះតើមានជនណាមួយដែលដូរសាសនាមិនត្រូវការលួយរដ្ឋាភិបាលត្រូវមានវិធានការបញ្ឈប់ករណីឲ្យមានប្រសិទ្ធភាពតែអានានមូទូងាល់មកពីសហព័ន្ធគ្រីស្ទានជឿថាច្បាប់ថ្មីនេះធ្វើឡើងគ្រាន់តែដើម្បីត្រូវការសំឡេងបោះឆ្នោតនៅឆ្នាំក្រោយប៉ុណ្ណោះវូបោទុហ៊ីអានេគួយរ៉ាសវាមានតែជាស្តង់ដារជាទេដែលច្បាប់ត្រូវបានអនុម័តនៅពេលនេះការបោះឆ្នោតនៅឆ្នាំក្រោយនេះគឺជាការចាំបាច់ដែលទាញឲ្យមានច្បាប់នេះក្រុមហិណ្ឌូភាគច្រើនហើយគ្រីស្ទានភាគតិចគឺជាមុខសញ្ញានៃការវិប្រហារដោយរដ្ឋាភិបាលUske ek namune ke roop mein Lok ne aich pdo pordamien mok kan VOD tam turusap lek 0929192 និង060 50 50និង50លោកនាងស្ដាប់ពីទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់ៗមានដូចតទៅអង្គការសង្គមស៊ីវិលវិភាគផ្លូវច្បាប់ឃើញថាការចោទប្រកាន់របស់តុលាការទៅលើអ្នកតំណាងរាស្ត្រនិងយុវជនគណៈបក្សសង្គ្រោះជាតិទាំង8នាក់ក្នុងហេតុការណ៍ប៉ះទង្គិចក្បែរទីលានមជ្ឈដ្ឋានកាលពីថ្ងៃទី15ខែកក្កដាគឺមិនមានធៀបសមគ្រប់គ្រាន់ហើយជាចេតនាកេងចំណេញនយោបាយរបស់គណៈបក្សកាន់អំណាច
รัฐมนตรีกระทรวงการต่างประเทศกัมพูชาลูกฮาวนำฮ้องบานจูไปพิซซ่าจมวยกรมตำแหน่งปาตกอขมายไปแข่งเวียดนามท่าเวียดนามหนึ่งประตูไอจะแกะรอดตูทำไมหนึ่งแนะนำเปียทำไมแต่ตูจะยังนะตำแหน่งปาตกอขมายอาอังท่าการประตูไอจะแกะรอดตูเวียดนามมันอาจจะทะนูหนึ่งการมันซ้อมโต้หนุ่มตีมนตรีจังขปูประสิทธิ์ประกาศบาลตุลีปียุนกะหนึ่งสกรรมอภิบรบขลุ่นดอประปอมสับสายดำใบบังฮันปีดำลาเพียบในยุนกะเทือกำนายตำรงระบอสถาบันในเตปัญญามวยนี้การประกาศนี้เทือลายขนงสกาสลาสได้มีการเลือกกำปูการประสัยชลอยชล้องระเวียงสภีหนึ่งประปอมสับสายประกอบดอยประสิทธิ์เพียบได้เทือในมนตรีประสิทธิ์ในประทังไอตีมาเผยขายเสียหายชนะปีป้อนบุญបាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីខណៈពេលនេះកម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលបានផ្សាយជូនលោកអ្នកនាងស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះសម្រាប់ពេលនេះខ្ញុំបាទឡាយសមៀននិងអ្នកបញ្ជាម៉ាស៊ីនផ្សាយលោកចំរានធីរួមទាំងសហការីទាំងអស់សូមអរគុណនិងសូមជម្រាបលា